హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను చేసే వీడియో నోటిఫికేషన్స్ మీకు రావాలి అంటే రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ మీద క్లిక్ చేస్తే ఆల్ అని వస్తుంది, దాని మీద క్లిక్ చేసేయండి. ఈరోజు వీడియోలో ట్రైన్ రెస్టారెంట్ గురించి మీతో షేర్ చేసుకోబోతున్నాను. ఇది ఎక్కడుంది అని అనుకుంటున్నారా? ఇది హైదరాబాద్ కూకట్పల్లిలో ఉంది. ఎగ్జాక్ట్ అడ్రస్ వచ్చేసరికి పిఎన్ఆర్ ఎంపైర్ బిల్డింగ్ 3rd ఫ్లోర్లో. కూకట్పల్లిలో ఉన్న లలిత జ్యువెలర్స్ ఐడియా ఉండుంటుంది కదా మీకు, అక్కడే అన్నమాట, సేమ్ బిల్డింగ్. అసలు ఈ ట్రైన్ రెస్టారెంట్ ఏంటి అంటే లోపల ట్రైన్ ఉంటుందా? ట్రైన్తో మనకి ఫుడ్ సప్లై చేస్తారా? అదేలాగా అని అనుకుంటున్నారా? అయితే ఈ వీడియో మీకోసమే, ఒకసారి చూసేయండి. ఇదైతే మెయిన్ ఎంట్రన్స్ అన్నమాట. లోపలికి ఎంటర్ అయ్యే ముందు నేను ఇక్కడ వీడియో తీసాను. నేను నా ఫ్రెండ్స్ అందరితో కలిసి వెళ్ళాము. మేము 8 మెంబర్స్ వెళ్ళామన్నమాట ఈ రెస్టారెంట్కి. అండ్ మా బిల్ ఎంత అయిందో కూడా నేను మీకు ఎండ్లో చూపించేస్తాను. నేనైతే లోపలికి ఎంటర్ అయిపోయాను. ఇలా ఎంట్రన్స్లోనే ఒక బోగీ టైప్లో ఇక్కడ ప్లాట్ఫామ్ 65 అని చెప్పి ఇక్కడ మెన్షన్ చేశారు. అండ్ ఎంట్రన్స్ మొత్తం కూడా నేను ఇలా మీకు చూపించేస్తున్నాను. ఇంకొక సైడ్ ట్రైన్ బోగీలాగా ఇలా పెట్టారనమాట. మేమైతే ఇక్కడ ఫొటోస్ దిగేసాము. అండ్ ఇక్కడ నా ఫ్రెండ్స్ అయితే వెయిట్ చేస్తున్నారు. చెప్పాను కదా నేను ఫ్రెండ్స్తో వచ్చాను అని. వీళ్ళే నా ఫ్రెండ్స్ అనమాట. నేను ఒక ఇద్దరిని మీకు చూపిస్తున్నాను, సౌమ్య అండ్ నిరోష అనమాట వాళ్ళిద్దరి పేరు. వాళ్ళు మీకు హాయ్ కూడా చెప్పేస్తున్నారు. ఇందాక చెప్పాను కదా స్టార్టింగ్లో ఇలా ఇమేజెస్ దగ్గర ఫొటోస్ అవి దిగుతున్నారు అని, అవి నేను మీకోసం ఇక్కడ పిక్స్ తీసేసి ఇక్కడ అటాచ్ చేసేసాను. ఇవి ఒక్కసారి చూసేయండి. అండ్ నేనైతే ఇవి చూసిన తర్వాత రెస్టారెంట్ లోపలికి అయితే ఎంటర్ అయిపోతాను. సో మా టర్న్ అయితే వచ్చేసింది. 8 మెంబర్స్ కదా, కొంచెం బిజీగానే ఉందన్నమాట రెస్టారెంట్. సో కొంచెం ఒక 10 మినిట్స్ వెయిటింగ్ అయితే ఇచ్చారు మాకు. అది అయిపోయిన తర్వాత మేమైతే లోపలికి ఎంటర్ అయిపోయాము. అండ్ లోపలికి ఎంటర్ అవుతూనే ట్రైన్ వెళ్తుంది, చూసారా? ఈ ట్రైన్ మీద అయితే బిర్యానీలు వెళ్తున్నాయి, చూస్తున్నారు కదా. ఇలా ట్రైన్ మీద మనం ఆర్డర్ చేసిన ఫుడ్ అనేది వస్తూ ఉంటుంది. అండ్ ఇక్కడ స్టేషన్స్ కూడా ఉన్నాయండో. మేమైతే ముంబై స్టేషన్ దగ్గర కూర్చున్నామన్నమాట. ఇక్కడ చూడండి ఇంకొక ట్రైన్ వెళ్తుంది, స్టార్టర్ అనమాట. అది స్టార్టర్ తీసుకుని ఈ ట్రైన్ అయితే వెళ్తుంది. మనం కూర్చున్న సీట్ దగ్గరికి ఇలా ట్రైన్ ద్వారా ఫుడ్ అనేది మనకు సప్లై అవుతుంది. మనం ఏదైతే ఆర్డర్ చేస్తామో అవన్నీ కూడా ఇలా వస్తుందన్నమాట మన దగ్గరికి. చెప్పాను కదా నేను ముంబై స్టేషన్ దగ్గర కూర్చున్నాము అని. ఇలా ప్రతి ఒక్క సీటింగ్స్ దగ్గర కూడా స్టేషన్ నేమ్స్ అయితే మెన్షన్ చేసేసారు. నిజంగా రైల్వే స్టేషన్లో ఉన్నట్లే అట్మాస్ఫియర్ క్రియేట్ చేశారు. ఇప్పుడు మీరు చూస్తున్నారు కదా, మేము కూర్చున్న దగ్గర ట్రాక్ అనమాట ఇది. ఇలా సపరేట్గా ట్రాక్స్ అయితే ఉన్నాయి. ఇక్కడ నుంచి ఫుడ్ అయితే చూస్తున్నారు కదా, ఆ ఎండ్ నుంచి సప్లై చేస్తున్నారు అక్కడ. ఇక్కడ స్టార్టింగ్లో 4 ట్రాక్స్ అయితే కనిపిస్తున్నాయి. ఇక్కడ 3 కనిపిస్తున్నాయి కదా మీకు, పైన ఒకటి ఉంది ఫస్ట్లో చూపించింది. ఇలా 4 ట్రాక్స్ నుంచి కూడా ప్రతి చోటకి డివైడ్ చేశారు ట్రాక్స్ని. ఇందాక తీసుకెళ్ళింది కదా స్టార్టర్, అదే ట్రైన్ మళ్ళీ బ్యాక్ వస్తుంది చూడండి ఇక్కడ. నిజంగా పిల్లలతో వెళ్తే మాత్రం వాళ్ళు బాగా ఎంజాయ్ చేస్తారండి. మా ముందు సీటింగ్లో ఉన్న వాళ్ళు కూడా పిల్లలు వంగి మరీ చూస్తున్నారు. ఇదిగో చూడండి, ఇది మా పక్క ట్రాక్ నుంచి వెళ్తుంది. సో ఇది క్లియర్గా విజిబుల్ అవుతుంది మీకు. అండ్ ఇలా ట్రైన్లో ఫుడ్ అనేది అవి తీసుకుని వెళ్తూనే ఉన్నాయి. సో పిల్లలు అయితే ఫుల్గా ఎంజాయ్ చేసేస్తారు. మా బాబు కూడా ఫుల్గా ఎంజాయ్ చేసేసాడు. మమ్మీ ట్రైన్ ట్రైన్ అనుకుంటూ గోల కూడా చేశాడు కొంచెం. ఇంకా మేము కూడా ఫుడ్ ఆర్డర్ చేసేసాము. మా ఫుడ్ కోసం మేమైతే వెయిట్ చేస్తున్నాము. ఈలోపు ఈ సీనరీ ఇలా బాగుంది రైల్వే స్టేషన్ లాగా అని చెప్పి ఇక్కడ కూడా ఫొటోస్ అవి దిగామన్నమాట. ఫుడ్ ఆర్డర్ చేసేసాము. మాకైతే ఫస్ట్ స్టార్టర్ వచ్చేసింది. సో ఫస్ట్ స్టార్టర్ వచ్చింది కదా, అందరూ ఫొటోస్ దిగుతూ ఉన్నారనమాట. ఎవరు దాన్ని తీయలేదు. సో ఆ ట్రైన్ మళ్ళీ వెనక్కి వెళ్ళిపోయిందనమాట, ఫుడ్ మేము తీసుకోలేదు కాబట్టి. అండ్ ఇప్పుడు ఏం చేశారంటే వాళ్ళు దాంతోపాటు వెనక ఇంకొకటి పెట్టి మళ్ళీ ట్రైన్ పంపించారు అనమాట. సో 2 ఒకేసారి మేము తీసుకున్నాము. చూడండి స్టార్టర్తో పాటు వెనక్కి వెళ్ళింది కదా. ఇప్పుడు మా వాళ్ళు ఏదో ఆర్డర్ చేశారు నాన్ వెజ్, అది కూడా వచ్చింది. సో అవి తీసుకుంటే ట్రైన్ వెళ్ళిపోయింది. ఇలా నాన్ వెజ్ వాళ్ళ ఫుడ్ అయితే ఫస్ట్ వచ్చేసింది అనమాట. ఇప్పుడు మా ఫుడ్ కూడా వచ్చేస్తుంది. వెజ్ స్టార్టర్ ఆర్డర్ చేసాము మేము. సో వెజ్ స్టార్టర్ కూడా వచ్చేసింది. అలానే దాంతోపాటు పన్నీర్ కర్రీ, రోటీ ఇవి కూడా ఆర్డర్ చేసాము. అండ్ ఈ ఫుడ్ కూడా వచ్చేసింది. అండ్ బిర్యానీస్ అవి ఆర్డర్ చేశారు, అవి కూడా వచ్చేసాయి.
అండ్ ఇంకా అలా ఫుడ్స్ అయితే అన్నీ ఆర్డర్ చేసుకుని ఫుల్గా ఎంజాయ్ చేసాము మేము 8 మెంబర్స్ అయితే. అండ్ చివరిలో ఒక ఫ్రైడ్ రైస్ కూడా ఆర్డర్ చేశారు, అది కూడా వచ్చేసింది. అన్నీ ఆర్డర్ చేసుకున్న తర్వాత బిల్ కూడా వస్తుంది కదా, సో బిల్ కూడా వచ్చేసింది. మా బిల్ ఎంతైందో ఇప్పుడు చూసేయండి. Hope you like this video. Thanks for watching. See you next video. Until then, take care. Bye bye.